ละเฒ่าเอ๋ย เฮ้ย ว่าได้ หม่องนี่ละ หม่องนี่ละ ข่อยมักหลาย หม่องใด หม่องแยงนี่แหละ ว่าคือกล้วยเหียแต่สองเจ้าก็ได้ เจ้าว่าข่อยว่านี่ละ อันนี้บ่แม่นธรรมดาเด้เฒ่าสา เอ้า จั่งใด๋สิว่าบ่ธรรมดา เอ้ย ไปฮอดตอนนั้นแม่เฒ่า ตอนใด ตอนอันอีท้องดำบอกเหรอ ฮะ อีท้องดำบอกพ่อใหม่เอาลูกไปฆ่านั่นแม่ อันเอาลูกไปฝัง อันตอนพ่อใหม่เคลียร์ดินถมหน้าลูกเป็นหม่องคนไห้นำ หม่อง ลูกขี้ วางใดเขาวางใดล่ะเฒ่า อ้ายกับน้องเซามือใส่กันอยู่ในขุมดิน พ่อถมดินใส่อะ ร้องบัดให้คนไห้โลด หม่องนี้เขาลำเอาตัว ว่าเบิ่งดูเฒ่า จะอยากฟังอยู่เตี่ย เขาจะวางสิตัว วางใด เซามือเรื่องแก่นน้อง น้ำตาน้องนอไหลหลั่ง เฮ้ย เสียงสะ อื้น ข้อยว่ามันบ่แม่นสะอื้นดอก ขี้ดินคาคอมัน ข้อยคิดว่านั่น เอา แม่เฒ่าเอ้ย คันเว้าเรื่องสารพันนี่แหละ อันหนึ่งมันก็มีกลอนได้ถ้วยเนาะ อันเว้าเพิ่นว่าก็ไปคิดพ้อกลอนนั่นเด้บาดเนี่ย กลอนได้เฒ่า อันกลอนเจ้าอันถืกเขาเจ้าดึกถ้วยใส่หั่นแหม เว้ย มาแล้วต่อข่อยเครียดให้เจ้าเด้อ ได้เศร้าอยู่ โอ้ สิมาเครียดอีหยัง ก็เป็นย้อนเจ้าของนั่นตั๊ว เป็นย้อนข่อยยังเป็นนำเจ้าหั่นล่ะ เอา มื้อหนึ่งนั่นเฒ่าเอ๋ย มื้อนั้นแม่นว่าเจ้าจื่อได้อยู่แม่นบ่ มื้อข่อยเอากลอนสารพันมาให้เจ้านั่นปีนั้น เอา อันเฒ่ามีสะดอก เอากลอนนี่ไปว่าเบิ่งดู พาหมู่ไปว่าเบิ่งดูนั่น เจ้าถามว่ากลอนนี่หยังนั่นน่ะ ข่อยก็บอกว่ากลอนนางมัดซี เจ้าก็ถามข่อยอีกว่าเอาทำนองใดหลวงพี่ ข่อยก็ว่าเอาทำนองเดียวกันกับกองข้าวน้อยฆ่าแม่ นั่นแหละ ข่อยก็ยังว่าจังซี่อยู่หั่นติ ต้นเหตุมันเกิดจากเจ้านั่นล่ะ เกิดจากข่อยจังได๋ หมู่เจ้าผัดไปขึ้นแนวหนึ่งสิเด้ บาดข่อยบอกแนวหนึ่ง จะจื่อได้อยู่ติเดี๋ยวนี้ นี่จังได๋สิจื่อบ่ได้เนาะ อันแนวใดบ่ดีข่อยจื่อได้คักตอนนี้ อันแนวมันของเมียสิอยากอายคนจื่อได้ดีแท้ๆ ดอกเฒ่าห่าเจ้าก็ได้ จื่อหั่นแหล้วเนาะ เอาว่าเบิ่งกันน่ะ ก็จื่อได้ก็ได้ โอ้ กลัวหมู่เจ้าสิถืกเจิดถ้วยใส่นั่น หมู่เจ้าไปว่าจังซี่ วางไหน บัดนี้จะได้กล่าว พวกดิฉันจะเล่าประวัติเก่าที่มี เฒ่า เฒ่า อย่าว่าม่วนหลาย เป็นหยัง มันหงำข่อย ท่านทั้งหลายโปรดจงฟังให้ดี จะกล่าวตอนนางมัดสีพาควายไปไถนา เพิ่นว่า โอ้ย นางมัดสีพี่บ้ายังสิไปพาควายไปไถนา อันเฒ่า พ่อก็ถืกเขาเจิดถ้วยใส่ไว้ปานหยังล่ะแม่ เฒ่า อันข่อยละผ้าจีวรคลุมหัวละแล่นออกนอกวัด ผมก็ย้านเขาว่าหมู่เจ้ามานำข่อยซะนี่ คือเดี๋ยวดอกเพิ่นก็ได้ อันนางมัดสีบ้านเป้าที่เฒ่าพาควายไปไถนา สิแม่นตั๊ว เฒ่า อันว่าไม่หยังดอก อันข่อยขึ้นผิดก็แม่นอยู่ดอก ก็เป็นนำเจ้านั่นล่ะ อันหางเคียงข่อยต่อไปยังต่อเป็นตาหน่ายคักตั๊ว อันนั้นอันไหนหางเคียงเจ้าซุมเนี่ยนั่งอยู่เนี่ย นั่น เสียสีชมพูนั่งอยู่นั่น ติ ต่อจังได๋ มันสิต่อจังได๋ จะวางสิแม่ วางไหน กองข้าวใหญ่เป็นหยังบ่เอามา โอ้ย อีห่ามึงเพียงไว้ถ้าผู้ใดว่าไปลงแต่กองข้าวน้อยฆ่าแม่พุ้นแม่เฒ่าคนละเกิดไหน หั่นแล้วเนาะ แต่ว่าอันหนึ่งเจ้าบ่คือหมู่นี่แหละข่อยมักหลายเฒ่าเอ๋ย อุ้ย นี่แนวเจ้าบ่คือหมู่ล่ะข่อยจังค่อยมักเจ้าเฒ่านี้ หม่องใด หม่องใด เอา กะอันกาว่าว่อนหั่นเด้ บ้านเมี่ยงเมียงฝ่ายเพิ่นว่าไปจังหนึ่ง เจ้าผัดเตกไปจังหนึ่งซั่นเด้บาดเนี่ย ก็สิวางซั่น บ้านเมี่ยงเขาเจ้าว่าจังได๋ เอา เขาเจ้าว่าเก่าๆ มันบ่ล่ะเฒ่าเอ๋ย ไปบ้านใดบ้านใดขึ้นมาร้องสารพันก็มีแต่ว่า กาเอ๋ย กาเอ๋ย กาเว้าวอน ร้องเสียงอ่อนตอนเย็นเย็น บ้านใดเขาก็ว่าแต่จังซี่ แต่ว่าเจ้ามันบ่เย็นคือบ้านคือเมี่ยงเขานี่แหละ บ่เย็นแล้ว ก็ใครสิว่าเจ้าต่างเจ้าแปลกก็ได้ เจ้าบ่คือหมู่ก็ได้ เป็นจังได๋ เอ้า เจ้าจื่อบ่ได้ติเดี๋ยวนี้ ข่อยบ่ปากซื่อๆ นี่แหละเฒ่า ว่าเบิ่งดู สมัยตะกี้แม่นบ่ อันว่าสารพันบ้านใด คันบ่จักกลอนกาเว้าว่อนนี่เซยคัก คันบ่เฒ่า หั่นแล้ว บัดนี้ อันกาเว้าว่อนข่อยละบ่เย็นคือหมู่ซะนั่นแหละ หั่นล่ะ บ่เย็นนั่นล่ะ จะจังได๋บัดเนี่ย ไปพ้อหลวงพี่องค์หนึ่งก็จะแม่นหล่อคักหล่อแน่ก็ยังว่า ไผล่ะ เจ้านั่นดิ ข่อยนี่ติเด้อเนี่ย มาจังว่าติฮะนี่ เจ้าก็ได้ ว่าจะดอกคิดอยู่ในใจผู้เดียว หลวงพี่องค์นี้มาหล่อแท้ กูสิม้วนไปบูชาไปเฮียนกันนะ ว่าซั่น ข้อยก็แต่งกลอนใส่เจ้าเด้เฒ่า วางได้จักว่า ว่าเบิ่งดู กาเอ๋ย กาบ่วอน กาเอ๋ย กาเว้าวอน ตาอ่อน อนซอนแท้หนอหลวงพี่อีก จักปีจั่งสิซื้อ ข้อยก็ว่าจั่ง ซั่นเด้ หั่นแหละ ข้อยก็ได้เอ่ยใส่หน้าต่างกุฏิลงมาอยู่หั่นเด้ ว่าใด ออกพรรษาหลวงพี่จั่งสิสึกนั่นเด้ จั่งได้ปิวเวินมานำเจ้านี่แหล้ว โอ้ย แม่เฒ่าเอ๋ย สมพอกันมันพอก่อย จั่งได้ลงไล่ต้มคือเพิ่นว่าหั่นล่ะ อันจั่งได้ปิวเวินมานำข่อยนี่ล่ะว่าติ หั่นแล้วเฒ่าเอ๋ย เอ้ย ติดเสน่ห์สามีก็ว่าแน่ เฒ่า ยังว่าข่อยว่านี่ล่ะเป็นนำเจ้านั่นล่ะยังว่า แม่นหยัง ปานนั้นว่าสิมาพาข่อยฮั่งข่อยมี บัดสึกออกมาแล้วมาพาข่อยทุกข์ข่อยยาก แต่บ่เฒ่า ข่อยมาในเจ้าคักแท้ เอาสิทุกข์สิยากจั่งใดแม่เฒ่าเอ้ย ทุกข์ยากแบบใดเดี๋ยวนี้ บ้านเมืองเพิ่นมีแบบใด เบ้ย บ้านเมืองเขาเจ้ามีอยู่วื่นๆ เจ้าก็มาพาข่อยทุกข์คักทุกข์แน่ แต่พ่อใหญ่สา เจ้าออนซอน ออนซอนอิจฉาเขาย้อนว่าเขามีวื่นๆ เอ้า เขาวื่นๆ เฮาก็วื่นๆ คือกันตั๊วเฒ่าเอ๋ย มันจะพาข่อยวื่นหม่องใดเฒ่า เอา บ้านเมืองเพิ่นมีอยู่วื่นๆ ข่อยก็พาเจ้าทุกข์อยู่วื่นๆ อยู่นี่เด้ ว้าย ข่อยจะมาวื่นทางทุกข์ ข่อยละบ่อยากวื่นนำเจ้าแล้วล่ะเฒ่า มันทรมาน เอ้ย พ่อเฒ่าเอ้ย เขาเจ้าฮั่ง เขาเจ้ามีเงินมีคำกำแก้ว บัดเฮาละมาโพดหลายตายแต่ลูกพ่อเฒ่า นี่ล่ะเพิ่นว่าลูกหลายทุกข์หลายนี่มันถืกเฮานี่ล่ะเฒ่า โอ้ย คิดใหม่เฒ่าเอ๋ย เปลี่ยนวิกฤตให้เป็นโอกาสบ่ได้ติ เป็นจั่งใด เอ้า คันมีลูกหลายๆ สิเฮาก็คิดว่าหลายคนหลายได้หลายไหมหลายต่ำซั่นตั๊ว หลายคนหลายได้หลายไหมเฮ็ดเฮือนงามบ่ได้ยินติเขาว่าหั่นน่ะ ก็แม่นอยู่แล้ว ปากจะเว้าไปเนาะ หลายคนหลายได้ เจ้าออกมาหยังหลายแท้ซั่น มาเว้าให้ข่อยคักๆ โลดเจ้าอะ มันก็เป็นย้อนเจ้าแล้ว ก็บอกเจ้าไปตอนแต่ปีกายอยู่คือบ่ไป ตอนจั่งใดแม่เฒ่าเอ๋ย มีแต่เขาตอนหมูตอนหมาตอนงัวตอนควายหั่นล่ะ ตอนคนมันก็บ่กล้าตายตั๊ว เศร้าๆ เนี่ยข่อยบอกเจ้าไปใส่ห่วงเจ้าคือบ่ไปซั่นน่ะ ข่อยอยากอายหมอดิ เฮ้ย ว่าแต่อยากอายหมออยู่นี่ล่ะ เห็นบ่ซั่นมันออกมาวื่นๆ อยู่เนี่ย ก็เป็นย้อนเจ้าตั๊ว อีหยัง วันนั้นก็ยังว่าหมอให้ไปอันปรึกษาหารือหยังกับหมอ เขามาอบรมอีหยังสมัยตะกี้ เขาเอาถุงมีไส้ตั๊วมาให้แหม ดิ โครงการนั่นลูกมากจะยากจนหั่น แม่นหยังล่ะถุงมีไส้ เอาถุงมีไส้มาให้ข่อยใส่ เขาก็บอกว่าเฮ็ดจั่งซี้เด้อตา ว่าซั่นว่า เขาก็สุบปั๊บใส่นิ้วโป้ตีนให้ข่อยเบิ่ง เขาก็ถามข่อยพร้อมเด้ พ่อใหญ่ พ่อใหญ่สาเจ้าจื่อได้บ่พะนะ เอา ข่อยก็ว่าจื่อได้ จื่อได้ ซั่นดอกว่า จักไปข่อยสิไปเฮ็ดดอกยามมื้อแลง ก่อนสิเข้าบ่อนนอนข่อยก็สุบใส่นิ้วโป้มือ นิ้วโป้ตีนข่อยนี่แหล้วเฒ่าเอ๋ย ไปนอนนำเจ้าอยู่ก็จั่งเห็นนี่แหล้ว เป็นจั่งใด ไข่อึ้งลึงอึ้งลึงมากคือเก่า โอ้ย ของปลอมตั๊ว อันนี้ปึก นี่ซั่นดอกว่า ปึกเนี่ยเนาะ มาสร้างบ่สุบไว้หน้าผากกันเนาะ ต่อพี่ปอบ เอาเขาสุบใส่ไสซั่นน่ะ จักละ เฮ้ย เฒ่า บ่ได้กะซ่างมันดอก ข่อยบ่อยากเว้านำเจ้าละละ นี่ล่ะพ่อเฒ่าเอ้ย ความทุกข์ความยาก อันจะเว้าไปยังแต่คิดหนักคิดเลิก พ่อเฒ่า มื้อนี้ข่อยขึ้นมาหาเจ้า ข่อยมีแนวสิมาปรึกษาหารือกับเจ้าซะเด้อพ่อเฒ่า เดี๋ยวนี้ เอา สิปึกหยังสาหยังล่ะเฒ่าเอ้ย เว้ามาเบิ่งดู มีเหตุฮ้อนประการแท้สิ่งใดเดี๋ยวนี้ มา พ่อเฒ่าเอ้ย เดี๋ยวนี้ครอบครัวเฮาก็นับมื้อทุกข์นับมื้อยากแม่นบ่ล่ะเฒ่า ลูกเฮาก็หลายคู่หลายคน ตั้งแต่กี้แต่ก่อนเจ้าก็เคยบวชจนว่าได้ดับได้ดี ข่อยก็เลยมีความคิดน้อยๆ ก้อมๆ ขึ้นมาปรึกษาหารือกับเจ้าซะเด้อเฒ่าสา แม่นหยังความคิดน้อยๆ ก้อมๆ เจ้าหั่น ลูกเฮาหลายๆ คู่หลายๆ คนเนี่ย ข่อยว่าคันแม่นบวชนำฮอยเจ้าจักคนเป็นตาคือบ่เฒ่า เอ้า แม่เฒ่าเอ๋ย คันเจ้าเว้าจั่งซั่น ข่อยก็คิดก็คือกันนั่นล่ะเฒ่าเอ๋ย แต่ว่าสิเห็นผู้ใดล่ะเฒ่าเอ๋ย สิบวชตางแทนข่อยหั่นเฒ่า มันมีผู้สิคือข่อยอยู่ติ ข่อยคิดไว้แล้ว ผู้ใด บักเคิ่งๆ หมู่เด้ ไผ ข่อยว่ามันคือกว่าหมู่ว่าบักเนี่ย ผู้ใดบักเคิ่งๆ ว่าเพื่อนหน้าตามันเนี่ยมันสิดีได้พ่อ สมองมันสลาดได้แม่ อันสมควรปึกๆ บ่เป็นตาสะแตกก็ได้พ่อคือเก่าล่ะเฒ่า เฮ้ย แนวใดบ่ดีก็ถิ่มใส่แต่ผัวเจ้าของนะเฮ้ย นั่นดิ เอ้ย บักหนูแดงอะดิ โอ้ย ขาวๆ น้อยๆ หั่นติ เอ้ย เอา มันแม่นบ่ล่ะเฒ่าเอ้ย คือจั่งได้ยินว่ามันบอกยากคักแท้ หาจั่งหนึ่งคือจั่งมึนจั่งหยาบแท้ล่ะ เจ้าสิเว้ากับมันได้บ่ล่ะ โอ้ ลูกข่อยเนาะเฒ่า แม่นจั่งใดก็สิเว้าได้คือเก่าหั่นล่ะ เจ้าก็เลี้ยงเขาเบิดหั่นล่ะ มีเวลาเลี้ยงเขามันก็ต้องเข้าใจเจ้า เจ้าเว้าให้มันเข้าใจแน่เด้อล่ะแม่เฒ่าเอ้ย เอ้า อันเว้าเพื่อนข่อยบอกลูก อันก็บ่ได้บอกว่าสามรอบคือเจ้าเด้อเฒ่าสา ลูกข่อยมันเป็นลูกคนฮู้ เว้าหยังขึ้น ข่อยบอกหยังขึ้น มันก็เอาไงฟังความ ข่อยบอกมันได้อยู่แล้วล่ะ เจ้าบ่ต้องห่วง คันว่าบอกมันได้ก็เว้าเบิ่ง เว้าจั่งใดมันทันได้มาอยู่ เอา ก็นั่นล่ะ ก็มันมาพุ้นล่ะ คือจั่งว่ามันไปไสล่ะ แต่เช้าๆ พุ้น คือจั่งบ่เห็นหัวเห็นหาง อ้าว มื้อเช้านี่อีบึงก็บอกกึมยังว่ามาชวนมันว่าสิพากันไปเล่นพุ้นล่ะ ทางวัดพุ้นล่ะ ข่อยก็แฮง แต่ย้านลูกข่อยไปหาเล่นตกน้ำตกในอยู่ เอ้า เฒ่า ไม่บอกว่านั่นขาดคำซ้ำตัวละ มันละเลียนไปไวไปไวมาแล้ว เอ้า บัดนี้ข้อยนั่งถ่าอยู่นี่ล่ะเฒ่า ข้อยสิถามลูกเด้อเฒ่าเด้อ มันเข้าใจกัน นี่ บัดนี้นา จะเดินพรมาเห็นนาง โยมศรัทธาพี่น้อง ไม่พี่น้องไก่ พี่น้องไก่ที่ไหลเข้าว่าหลังมา เด้ พวกพ่อลุงกับแม่ป้าดอกนาบ่าวทั้งเอาอ่าง ทั้งสีกาวะนานาง หมู่สติเนาะสาวน้อยเด้ วันนี้เป็นดอกวันเมื่อละ คือผ่านมาบ่แปรเปลี่ยนเดือนกะเดือนอีกเกิ่งบ่เปลี่ยนขึ้นกะแม่นแลมดา และเห็นโยมตั้งยิ้มแย้มพองหัวแจ่มสะอ่อนแก้มนะ สองตาแนมหลานคนเดียวบ่เกี่ยวแลดอกองค์เฒ่า มาลุ้มเอาแต่องค์น้อย เพิ่นถือว่าเป็นของแปง แยกไปใส่ล้วนมองกองสายตา จ้องแม่นบ่วางละ เบิ่งโลดเถาะบ่ได้จ้าง คือนางวิกงานวัดเบิ่งจนตา เป็นมันวับสร้าง เถาะว่าบ่ไปว่า ละ เพิ่นว่าซาแต่องค์น้อยก็ตามใจ แต่สิเบิ่งโยมพ่อออกแม่ออกเอ้ย อาตมาคนใจเถิงละ เบิ่งลงไปบ่ขี้คร้าน เบิ่งลงไปบ่ขี้คร้าน บ่แถมแหว่งห้ามเบิ่งโดน เด้ อาตมามามื้อนี้ละ บ่ได้ท้าฮอดแปลงแนวประเทศ บ่แม่นลำข้ามาจำสัญญาเซ็นกะมาดคายบ่มีจอยเด้ เจ้าสิใส่สมภารหลายถวายน้อยก็ตามใจ แต่สิใส่ โยมพ่อออกแม่ออกเอ้ย คันใส่หลายบ่เครียดซ้ำ คันใส่น้อยจักจัง ดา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  จังว่าหยอกเจ้าเล่น คันลองใจดอกเจ้า เบิ่งมันสิเย็นจังน้ำหรือสิฮ้อนแน่ละ แม่นจังไฟนั่นดอกนาง สาธาโย สาธุ ให้โชคให้หมานให้ร่ำให้รวยเด้อแม่เด้อ เพื่อว่าแถมสมภาร ให้อายุควรมั่นควรยืนสู่ผู้สู่คน นี่บัดนี้นา จากสำเนาบทบาท มาแสดงปันแต่งกล่าวถึงแดงผู้ลูกโกกำลังเล่นเจ้าเที่ยวเพิ่นนา ผู้นั้นเอิ้นผู้นี้เอิ้นดอกเชิญแวะเข้าไปหา บักเสียงสี่บักเสียงมา บักอ่อนตาบักเสียงน้อยเด้ บักคำพลอยบักเสียงแหล่ บักกองแหล่อีกบักจอย มีแต่พวกกะหนุ่มน้อยดอกคอยเล่นเที่ยวผู้สาวนา จับกลุ่มกันดอกเหนี่ยวดาว เอิ้นหยอกกะแซวเสียงเอ็ดตะโลนั้นเนือง กะส่งเสียงประสานกอง จังว่ามองดูแล้วกะเป็นแนวหม่องสิม่วน ชวนกันไปนั่นดีกะหลายหม่องว่าต้องเที่ยวเด้ ยามตะวันกะลับเลี้ยวอันค่อยค่ำดำสนิท เจ้าแดงหวนคะนิงคิดสิต่าวคืนเจ้าเมือบ้านเด้ละ อยากอาหารดอกหิวข้าว ปัดโทลาวไอ้แดงจ่ม ลมสิจับแม่สิหาย จึงคืนขายเด้ สู่สถานนั้นดอกนางเอละ สาธา อยู่ แม่ แม่ครับ เออ มาฮอดแล้วบ่ลูกหลาน มาถึงแล้วบ่ลูก มาฮอดมาถึงแล้วล่ะแม่เอ้ย เดี๋ยวนี้นั่นกะค่ำแลงลงแล้ว ค่ำค่อยแลงลงแล้ว แม่จะมีแนวอยู่แนวกิน แนวใดคือจั่งกลิ่นหอมโชยมาแท้ ได้หยังกินล่ะแม่มื้อเนี้ย โอ้ย แนวอยู่แนวกินก็ได้หลายอย่างหลายแนวอยู่ลูกหลาน แม่เตรียมไว้ให้เจ้าอยู่ในตู้กับข้าว เอ๊ะ แต่แล้วเหลียวเบิ่งหน้าเจ้าแล้วคือจะเป็นตาสงสัย เป็นแปลกๆ เป็นต่างๆ บ่คือเก่าคือหลังแท้แม่ อันสงสัยแนวใดลูกหล่ะ คือจั่งสีหน้าเจ้าคือจั่งหมองจั่งเศร้าแท้ เจ้าเป็นหยังแม่ โอ้ย นี่ล่ะลูกเอ้ย เพิ่นว่าเฒ่าหลายคิดหลายก็แม่นมันถืกแม่นี่ล่ะ ความทุกข์ความยาก ความคิดความอ่านมันหลายกว่าบ้านกว่าเมืองเขา จะว่าแม่เศร้าเก่าใจนั่นตั๊ว แม่ก็เลยมีเรื่องสิปรึกษากับเจ้าซะเด้ มื้อนี้มันเป็นจั่งใดมาแต่ไสล่ะ คือมาเมียมบ่เข้าท่า เหงื่อแตกหลังแตกหน้า คือสิล้าเมื่อยแฮงแท้ แม่นมาแต่ไสก็ว่างั่นนี่ เว้าแม่ฟังเบิ่งก่อนนะ โอ้ย ก็ไปเที่ยวคุ้มเหนือ ก็ไปเที่ยวคุ้มใต้ ไปเล่นนำหมู่นำพวก ไปสละตามภาษาวัยรุ่นแม่ แต่ว่ากลับมาฮอดบ้านฮอดเฮือนแล้ว เจ้าว่ามีแนวสิปรึกษาหารือกับผม แม่นเรื่องใดเว้าจาสู่ผมฟังบ่กันนะแม่ มันเป็นจั่งซี้ตั๊วลูกหล่าเอ้ย พี่น้องเจ้าก็หลายคู่หลายคน ครับ เดี๋ยวนี้นั่นแม่เนี่ย มีความคิดความอ่าน แต่ในครอบครัวเฮามันทุกข์มันยาก นับมื้อทุกข์มื้อยากลงสู่มื้อสู่วัน ครับ บัดนี้แม่ก็พอปรึกษาหารือกันแล้ว ก็เลยว่าอยากให้ลูกแม่หลายๆ คนเนี่ย บวชนำฮอยพ่อเจ้าจักคนแน่ สิให้ผู้ใดแม่ เจ้าหั่นเด้ ให้ผมนี่ติบวช นั่นล่ะ ลูกแม่นี่เว้าง่ายกว่าหมู่ บัดนี้แม่ก็เลยว่าคันแม่บอกลูกแล้ว ลูกตกลงบวชให้แม่แน่นอนเลย แม่นบ่ลูกหล่า เดี๋ยว อย่าสะฟ้าวใจฮ้อนปานนั้นแม่ เป็นจั่งใด เดี๋ยวนี้ผมเป็นวัยรุ่นอยู่ เป็นวัยสนุกสนาน เป็นวัยม่วนอยู่ เจ้าสิให้ผมไปบวชจั่งใด อีกอย่างหนึ่งน่ะ ไปบวชมันบ่ดี บ่ดีหม่องใด ซัง ซังไผ หลวงพ่อเจ้าอาวาส เฮ้ย จั่งใดจั่งว่าจั่งซั้น เจ้าบ่ฮู้จักติแม่ จั่งใด เพิ่นเว้าเพิ่นซาเบิดบ้านพุ้นตั๊ว บ้านใด บ้านเป้านี่ล่ะ ซาว่าจั่งใดลูกหล่า หลวงพ่อไปบวชจั่งซี้เนาะ เออ เดี๋ยวก็สิใช้ไปถูศาลา เออ ก็สิใช้ไปกวาดลานวัด เออ ก็สิซื้อยาสูบ ซื้อ M100 ซื้อแนวนั้น ไปเฮ็ดแนวนั้นแนวนี้ โอ้ย ย้านบ่ได้พักผ่อนแม่ ย้านบ่ได้ม่วน นั่น อีกอย่างหนึ่งผมมักม่วน ฮะ มักม่วน มักม่วน บ่อยากไปอยู่จั่งซั้น ซุมื้อนี้ เสียงพิณ เสียงแคน เสียงเพลง เสียงดนตรีมันดึงจิตดึงใจไปเบิดแล้วว่าซั่นแหม จักหน่อยก็สิว่าจั่งซี้เด้แม่ ว่าจั่งใด โอกะละบักแตงโม ว่าสิว่า โอกะละบักส้มโอ จิตใจมันสิออกจากฮั้ววัด เออ มันอยู่ยากดอกแม่ อีกอย่างหนึ่งมันเป็นจั่งซี้ เป็นจั่งใด มีผู้สาวแล้ว มีผู้สาวแล้ว บ้านแดงหั่นเนี่ย เป้านี่ล่ะ ว้าย นั่งอยู่นี่ใส่ละแม่ดองไปวะ บ่มี บ่มีติล่ะ บ่มีดอก นั่งอยู่นี่แม่ อันแม่นเฮียนใดล่ะ อันผู้สาวก็ได้ เลาะๆ ทางเข้าบ้านพุ้นล่ะ โอ้โต อยู่ทางพุ้นตัวเนี่ย บ่ได้บวชให้เจ้าดอกแม่ ลูกหล่าเอ้ย ฟังเด้อหล่า ว่าจ๋าแม่สิกล่าวเอาเรื่องผู้แสผู้สาว ความสนุกหมู่นี้ อันมันเป็นเรื่องนอกกายดอกลูกหล่า ให้เจ้าไปหัดบวช ไปหัดเรียนเขียนอ่าน ให้ไปจบสูงๆ ให้ได้เป็นเจ้าโคนายคน ให้จบใหญ่ๆ ได้เป็นใหญ่เป็น